నమస్తే ఓమన కుటీల్. మన బ్యాక్గ్రౌండ్లో కనిపిస్తున్నాడు, పేరు ఓమన కుటీల్. మనం ఇప్పుడు ఉన్నాము ముండ్రాయ్ ఐలాండ్లో. ఇప్పుడు మనం చేస్తున్న బోటింగ్ 1 అవర్కి 500 రూపీస్ పర్ పర్సన్, మినిమం 2 అవర్స్. సో 2 అవర్స్ అంటే 1000 రూపీస్. కొంచెం మనం నెగోషియేట్ చేసుకోవచ్చు. నంబర్స్ వల్ల 9544566723. రైట్. సో చెప్పారు కదా, ఎప్పుడైనా మీరు కొల్లాం డిస్ట్రిక్ట్ ముండ్రాయ్ ఐలాండ్కి వస్తే కాంటాక్ట్ నంబర్ కాంటాక్ట్ చేయండి. పేరు ఓమన కుటీల్. సో కింగ్ఫిషర్ బ్యాడ్ సో బ్యూటిఫుల్ సీనరీస్ అరౌండ్ హియర్ ఇన్ ముండ్రాయ్ ఐలాండ్. నారో కెనాల్. మలరే స్టార్టింగ్ అండ్ కెనాల్. మౌనమా మౌనమే వేదమా